안녕하세요, 양수입니다. 자세. 맞았어. 맞았다고. 봅니다. 왜 이러지는 거지? 아니, 대체 왜 찍으라고 하는 건지 모르겠네. 이게 뭐야 이게? 갑자기 왜 섞이시는 맛이 나지? 아닌데? 수박 껍데기? 수박 흰색 맛 나는데 갑자기 또. 뭔 맛이지? 아, 쌈장이 더 맛있지? 뭐야 이게? 왜 차갑지 또? 아, 왜 먹는 거야? 포기. 아니야. 그럼 짜까만 거 하나라도 먹어. 아니, 그거 전체를 먹어야지. 벌써 아니야. 그건 아니야. 이거 이만한 똥 봤어요. 아니야. 난 못 봤잖아. 아니야. 그건 아니야. 어디까지 먹어? 여기까지? 아니, 그거 한 개 다 먹어야지. 야, 그거 아니. 야, 그거 3분의 5분의 1밖에 안 되거든. 씹어. 아자가자. 오독오독 씹어. 씹어서 먹어. 야, 영상 찍는 거 맞냐? 먹을 수 있다. 아자아자 화이팅. 흙맛 나. 아니야. 흙맛 안 나. 아니야. 뭐야? 응아. 오이에서 흙맛이 날 리가 없어. 씹어 먹어. 아자아자. 괜찮아. 맛있어. 아니야. 포기하지 마. 아니야. 맛있어. 포기하는 거 아니야. 포기하는 거 아니야. 쓰라고요. 아니야, 괜찮아. 힘내라, 힘. 됐지? 힘내라, 힘. 됐지? 힘내라, 힘. 됐지? 서들어봐. 자, 됐지? 아, 못 먹는다 이거. 아니야. 아, 못 먹는다. 아자, 화이팅. 힘내라, 힘. 이거 당수하고 끝내면 안 되나? 어? 당수하고 끝내야 더 좋아요. 아니, 그건 아니야. 야, 아니, 사람이 한번 시도를 했으면 끝장을 봐야지. 아니, 끝장은요, 3개나 있는 거야. 아니야. 이거 먹고 끝내면 안 되나? 응. 야, 된장 먹방, 된장 보여주기 위한 목적이 아니잖아. 아우. 아니야.
아니야. 그만큼 안 써. 왜 쓰니? 아, 향이 이상한 거 맛도 이상한 거 이상해. 야, 얘도 풀인데 당연히 풀 향이 나겠지. 잠깐만. 그러니까 맛있어? 응. 음. 아니야. 시원하잖아. 안 시원해. 아니야, 시원해. 차가워. 괜찮아. 그럼 차가운 아이스크림은 어떻게 먹니? 차가워서. 맛있으니까. 아니, 그럼 원래 차갑게 먹고 이거는 안 먹는 거야 원래. 독특한 맛이 나는 아이스크림이다 생각해봐. 내 주문을 거는 거야. 안 먹을래. 아니, 세뇌를 하는 거야. 이것은 아이스크림이다. 아 지금 2분의 1 먹었어. 사랑스럽구나. 엄마 그거 먹지 마. 나 당수 해야 돼. 당수 먹다가 이거 다 먹고. 그럼 빨리 먹으면. 뭐야? 이거 언제까지 먹어야 되는 걸까 근데? 아니 왜 시켜가지고 내가 세입만 먹으면 되겠네. 엄마 왜 아니야? 야, 엄마는 그거 한 입이지. 된장을 푹 해야지. 진짜 못 나겠네. 아저씨 아니야 이거. 옷 빼린다. 야, 된장이 옷 빼린다고. 안 됐어. 아니, 왜 아까 끝까지 안 씹히고 왜 자꾸 콩다리가 남냐? 코를 막아. 안 돼. 마부. 야요, 야야야, 어머니 주잖아. 야요, 야야야야, 야야야야야. 엄마 열심히 응원해주고 있잖아. 아유. 너 당근을 먹을래? 우유를 먹을래? 안 먹을래. 아니, 두 개 중에 한 개는 먹어야 해. 그냥 그거 한 입씩만 먹으면 안 되나? 안 돼. 나 평생 먹어도 다 먹는 것 같은데 지금. 아니, 걔랑 피클이랑 뭔 차이냐? 아니 피클은요. 피클도 오이야. 아니 뭐야? 아니, 그거 한 입에 다 넣으면 되지. 야 피클은 5개 먹는다고 생각하고. 그래, 한 입에 다 넣어. 피클도 5개는 먹으면 맛이 없어요. 어쨌거나 너 피클을 먹자네. 아, 안 죽어, 괜찮아. 얘는 독약이 아니야. 독약이 아니라 나한테는 독약이라고. 아니야, 그 어쨌건 독약은 아니잖아. 오이 먹어서 죽었던 사람 못 봤어. 첫 번째가 나야 아닐까? 아니야. 아닐 거라고 생각해. 그 첫 번째 이승자는 안 가. 그 시간에 오이를 먹었다. 안 먹어. 한 입에 쏙 집어넣어. 한씩 딱. 아니, 이빨을 빼. 이빨로 오이를 꼭 찍을. 안 가는 거야? 안 가는 거야? 아니야, 얘가 이빨로 이 오이를 찍어 누르고 있잖아. 어. 아니야. 야, 먹어. 어머. 맞아, 집어넣으면 돼. 걔는 좀 놔두고. 걔 보여줘서 뭐 하려고. 아니, 너가 오이 먹어 안 찍는 거 있잖아. 왜 가라고요? 어이, 네 입으로 꺼낸 얘기잖아요. 사람이 말을 꺼냈으면 책임을 져야죠. 이렇게 맛이 없어. 아니요.
안 그래도 내가 오늘 계획이한 건데. 어? 이 감명돼서 이제 어지럼증이 나고 있어. 그렇지 않아. 이거는 다 생각의 문제야. 아, 되게 더럽게 먹네. 야, 무슨 된장으로 코팅하냐? 응, 푹 찍어가지고. 손. 아파. 백기 없기. 아파. 뭐 휴대폰한테 시비 거냐? 응.